มาจ้า มื้อนี้แม่ค้าก็ได้สั่งวอลเปเปอร์ลายมินิมอล ซึ่งแม่ค้าเห็นชั้นขนมของแม่ค้าเป็นสีแดง มันบ่เข้ากับเคาน์เตอร์ ก็เลยเกิดไอเดียอีกแล้ว อยากให้สีมันคือกัน ก็เลยได้สั่งวอลเปเปอร์ลายมินิมอลมาจ้า แลงนี้ลูกค้าเป็นสีเงียบๆ แม่ค้าก็เลยได้เอามาเฮ็ด พอเริ่มเฮ็ดแค่นั้นแหละเนาะ ลูกค้าก็เริ่มเข้ามาเลย แต่บ่เป็นหยัง เฮามีผู้ซอย ให้เพิ่นขายไปผู้เดียวก่อน เรื่องความสวยความงามนี่ต้องไว้ใจเจ้ มักจัดนั่นจัดนี่ จนผู้ซอยเพิ่นวินนำพู้นแหล้ว เสร็จแล้วจ้า ชั้นหนึ่ง ก็เบิ่งงามอยู่ตั๊วล่ะ อ้าว ลุยต่อชั้นสองจ้า ลูกค้าก็ยังคงเข้าเรื่อยๆ ร้านเฮาสิขายดีก็คือยามแลงนี่ล่ะจ้า ทั้งผู้บ่าวผู้สาวและผู้เฒ่าผู้แก่ก็ออกมาซื้อของดีๆ หมู่บ้านนี่ ถ้าสิเว้าถึงประวัติเจ้แล้วก็ผู้ซอยเจ้ เฮาสองคนบ่แม่นคนหมู่บ้านนี่เลยจ้า ตอนมาเปิดร้านขายใหม่ๆ เจ้ก็สิจำคนบ่ค่อยได้ปานใด แต่มาตอนนี้เปิดมาหลายปีแล้ว จำได้หมด ยิ่งผู้ซอยเพิ่นยิ่งจำดี ว่าคนนี้ลูกผู้ใด พ่อผู้ใด บ้านอยู่ซอยใด เฮ็ดงานอยู่หม่องใด จำฮอดว่าลูกค้าคนใดมักซื้ออิหยัง แล้วก็สิมักมาซื้อของยามเวลาใดนำ ปีหน้าเจ้ก็เลยคิดว่า ว่าสิส่งให้ผู้ซอยลงผู้ใหญ่บ้านดีบ่ฮึ เพิ่นจำคนเก่งๆ หมดเวลาของหมอลำฝ่ายหญิงแล้ว กะค่ำกะดึกก็จะเป็นเวลาของหมอลำฝ่ายชาย ก็มารับช่วงขายของต่อจ้า นี่ก็ชั้นที่เฮาติดวอลเปเปอร์หว่างใด ได้สามชั้นแล้วจ้า งามบ่